ខ្ញុំប្រកាសណាខ្ញុំបាទថៃមករាប្រធានការិយាល័យទំនាក់ទំនងអន្តរជាតិរបស់គណៈបក្សសង្គមជាតិប្រចាំនៅទ្វីបអឺរ៉ុបសូមក្រាបថ្វាយបង្គំព្រះតេជគុណគ្រប់ព្រះអង្គជាទីសក្ការៈនិងសូមជម្រាបសួរដល់បងប្អូនទាំងអស់ទាំងក្នុងនិងក្រៅប្រទេសជាទីគោរពរាប់អានថ្ងៃនេះ11រោចខែបឋមសាទឆ្នាំឆ្លូវត្រីស័កពុទ្ធសករាជ2565ត្រូវនឹងថ្ងៃទី5ខែកក្កដាឆ្នាំ2021ខ្ញុំប្រកាសណាខ្ញុំបាទមានសេចក្តីរីករាយដែលបានចូលខ្លួនមកជាអ្នកសម្របសម្រួលសារជាថ្មីនៅក្នុងវេទិកាសម្លេងសង្គមជាតិរបស់យើងនៅថ្ងៃនេះក្រោមប្រធានបទដ៏សំខាន់មួយគឺអនាគតនៃស្ថាប័នព្រះមហាក្សត្រនៅព្រះរាជាណាចក្រកម្ពុជាវាគ្មិនដ៏ពិសេសដែលនឹងចូលមកបកស្រាយនៅក្នុងវេទិការបស់យើងថ្ងៃនេះគឺលោកប្រធានស្ដីទីសំរងស៊ីដែលជាស្ថាបនិកគណៈបក្សសង្គ្រោះជាតិជានិមិត្តរូបនៃលទ្ធិប្រជាធិបតេយ្យនៅក្នុងប្រទេសកម្ពុជាហើយក៏ជាអ្នកនយោបាយដ៏ល្បីល្បាញដែលត្រូវបានទទួលស្គាល់ដោយថ្នាក់ដឹកនាំកំពូលកំពូលនៅក្នុងពិភពលោកផងដែរបាទបងប្អូនជនរួមជាតិទាំងអស់គ្នាបានជ្រាបស្រាប់ហើយតាមប្រវត្តិសាស្ត្ររបស់ខ្មែរយើងប្រទេសយើងត្រូវបានកសាងឡើងតាមបែបរាជានិយមតាំងពីចាប់ដើមកកើតទឹកដីមកម្ល៉េះនៅក្នុងនោះមានព្រះមហាវីរក្សត្រដ៏ល្បីល្បាញដ៏ជាច្រើនដែលបានចូលរួមកសាងប្រទេសរបស់យើងឲ្យបានចម្រុងចម្រើនរុងរឿងធំទូលាយហើយប្រកបដោយសិរីមង្គលដ៏បរិបូរណ៍នៅក្នុងនោះមានព្រះបាទជ័យវរ្ម័នទី2ដែលព្រះអង្គបានប្រកាសឯករាជ្យពីកោះជ្វានៅឆ្នាំ802ព្រះបាទសូរ្យវរ្ម័នទី1បានកសាងអង្គរវត្តដ៏ល្បីល្បាញដែលជាអច្ឆរិយវត្ថុមួយនៅក្នុងពិភពលោករីឯព្រះបាទជ័យវរ្ម័នទី7គឺព្រះអង្គបានកសាងប្រទេសពង្រីកទឹកដីដ៏ធំទូលំទូលាយនៅក្នុងសតវត្សទី12បាទទោះជាយ៉ាងណាក៏ដោយទោះបីជាមានព្រះមហាវីរក្សត្រដ៏ល្បីល្បាញយ៉ាងណាក៏ដោយក៏ប្រទេសយើងមានព្រះមហាក្សត្រផ្សេងៗទៀតផងដែរដែលមិនមានគេតនាមនិងអនុភាពដោយព្រះមហាវីរក្សត្រដែលបានរៀបរាប់ជូនខាងលើនេះទេតើតើស្ថាប័នព្រះមហាក្សត្រនៅពេលនេះតើជាយ៉ាងណាដែរពីព្រោះព្រះមហាក្សត្រតែងតែជាទីពឹងរបស់ប្រជារាស្ត្រគ្រប់រូបទាំងអស់គ្នាក៏ប៉ុន្តែតើឥឡូវនេះព្រះចៅក្រុងកម្ពុជាធិបតីសព្វថ្ងៃបានជាទីពឹងបែបណាដល់ប្រជារាស្ត្ររបស់យើងបាទឥឡូវនេះចងល់ទាំងអស់នេះនឹងត្រូវបានបកស្រាយដោយលោកប្រធានស្ដីទីសំរងស៊ីនៅពេលនេះដូច្នេះសូមជម្រាបសួរលោកប្រធានបាទជម្រាបសួរក្មួយខៃមករាហើយខ្ញុំកាន់ណាខ្ញុំក៏សូមក្រាបថ្វាយបង្គំព្រះសង្ឃគ្រប់ព្រះអង្គនិងលំអនកាយជម្រាបសួរបងប្អូនជនរួមជាតិនិងកូនក្មួយជាទីនឹករលឹកបាទលោកប្រធានឥឡូវនេះប្រធានបទរបស់យើងថ្ងៃនេះគឺតើអនាគតរបស់ស្ថាប័នព្រះមហាក្សត្រនឹងទៅជាយ៉ាងណាប៉ុន្តែមុនដំបូងដើម្បីរំលឹកពីប្រវត្តិសាស្ត្រហើយជាពិសេសចុងក្រោយនេះថ្មីថ្មីនេះយើងបានសង្កេតឃើញហើយតាំងពីរបបលោកសេនាប្រមុខលន់ណុលរហូតចូលដល់របបវាលពិឃាតខ្មែរក្រហមបន្តមកទៀតចូលមកដល់របបកម្ពុជាប្រជាមានិតរបស់យួនឈ្លានពានគឺរបបទាំងនោះបានលុបបំបាត់ស្ថាប័នព្រះមហាក្សត្រនេះចោលទាំងស្រុងក៏ប៉ុន្តែបើតាមប្រវត្តិសាស្ត្រថ្មីថ្មីចុងក្រោយនេះគឺយើងបានដឹងថាលោកប្រធានបានចូលរួមប្រឡូកក្នុងការតស៊ូរំដោះជាតិចេញពីយួនឈ្លានពាននេះតើមានមូលហេតុអ្វីលោកប្រធានបងប្អូនទាំងអស់គ្នានឹងចង់ដឹងថាតើមូលហេតុអ្វីបានជាការនោះពេលមានការបោះឆ្នោតដែលរៀបចំឡើងដោយអង្គការសហប្រជាជាតិហៅថាអ៊ុនតាក់នោះគឺបានរៀបចំបង្កើតឲ្យមានស្ថាប័នព្រះមហាក្សត្រឡើងវិញសូមលោកប្រធានជួយរំលឹកពីប្រវត្តិសាស្ត្រនោះហើយពីបុព្វហេតុនៃការកសាងស្ថាប័នព្រះមហាក្សត្រនេះឡើងវិញផងសូមរំជួយលោកប្រធានបាទក្មួយមករាបានរំលឹកយ៉ាងត្រឹមត្រូវថារបបរាជានិយមស្ថាប័នរាជបល្ល័ង្កត្រូវបានរបបផ្សេងផ្សេងជាបន្តបន្ទាប់បានរំលាយបាត់ទៅហើយក្រោយពីរដ្ឋប្រហារថ្ងៃ18មីនាឆ្នាំ1970របបលោកលន់នល់បានប្រកាសសាធារណរដ្ឋសាធារណរដ្ឋគឺថាអស់មានស្ដេចទៀតហើយដល់ខ្មែរក្រហមមកកាន់អំណាចនៅឆ្នាំ1975ខ្មែរក្រហមក៏អត់មានរៀបចំឲ្យមានស្ដេចឡើងវិញដែរប្រទេសពេលនោះឈ្មោះថាកម្ពុជាប្រជាធិបតេយ្យអត់មានស្ដេចទេដល់របបលោកហេងសំរិនលោកជាស៊ីមលោកហ៊ុនសែន
ថ្ងៃ7មករាឆ្នាំ1979ក៏គេបានបញ្ជាក់ថាគេរំលាយស្ដេចហើយគេបានប្រកាសសាធារណរដ្ឋគាត់ថាសាធារណរដ្ឋមួយយ៉ាងទៀតឈ្មោះសាធារណរដ្ឋប្រជាមានិតកម្ពុជាប៉ុន្តែសាធារណរដ្ឋលន់នល់ដោយសាធារណរដ្ឋហេងសំរិនជាស៊ីមខុនសានសាធារណរដ្ឋប្រជាមានិតកម្ពុជានោះក៏គេបានរំលាយស្ថាប័នព្រះមហាក្សត្រគេសម្លាប់ស្ដេចនិយាយឲ្យចំទៅតែគេប្រកាសសាធារណរដ្ឋហើយគឺគេបញ្ចប់ស្ដេចហើយគឺគេសម្លាប់ផ្លូវចិត្តផ្លូវនយោបាយស្ដេចអត់ឲ្យមានស្ដេចតទៅទៀតទេដល់អង្គការសហជីវជាតិក្រោយពីកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសឆ្នាំ1991 23តុលា1991អង្គការសហជីវជាតិចូលមកប្រទេសកម្ពុជាមកអនុវត្តកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសនោះហើយកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសនោះបានតម្រូវឲ្យរៀបចំប្រទេសតាមបែបបទប្រជាធិបតេយ្យប្រជាធិបតេយ្យសេរីនិយមពហុបកបោះឆ្នោតមិនមែនអ្នកណាប្រកាសអីតាមចិត្តទេត្រូវតែសួរយោបល់ប្រជារាស្ត្រអញ្ចឹងហើយបានក្នុងការរៀបចំការបោះឆ្នោតនោះវាមានជំរឿន2មិនទាន់មានអីសម្រេចជាច្បាស់លាស់ទេកាលនោះឬមួយយើងធ្វើជាសាធារណរដ្ឋយើងបន្តសាធារណរដ្ឋពីលន់នល់សាធារណរដ្ឋពីហេងសំរិនជាស៊ីមហ៊ុនសែនហើយយើងធ្វើជាសាធារណរដ្ឋម្យ៉ាងទៀតសាធារណរដ្ឋរបៀបសេរីនិយមពហុបកដោយនៅសហរដ្ឋអាមេរិកដែលជារបបសាធារណៈជាសាធារណរដ្ឋនិយមនៅសហរដ្ឋអាមេរិកនៅប្រទេសបារាំងក៏អញ្ចឹងដែរមានប្រជានាធិបតីដែលប្រជារាស្ត្របោះឆ្នោតជ្រើសរើសហើយប្រជានាធិបតីដែលប្រជារាស្ត្របោះឆ្នោតជ្រើសរើសនោះគឺមានសិទ្ធិអំណាចធំធេងព្រោះបានអំណាចពីប្រជារាស្ត្រនឹងជ្រើសទី1ជ្រើសទី2យើងរៀបចំឲ្យមានស្ដេចឡើងវិញប៉ុន្តែស្ដេចអត់មានអំណាចគឺថាធ្វើតាមរបបរាជានិយមអាស្រ័យរដ្ឋធម្មនុញ្ញដូចជានៅប្រទេសអង់គ្លេសមហាសត្រីអេលីសាបេតនោះលោកអត់មានអំណាចអីទេលោកគ្រាន់តែជានិមិត្តរូបអំណាចឋិតនៅលើនាយករដ្ឋមន្ត្រីក្នុងកណ្ដាប់ដៃនាយករដ្ឋមន្ត្រីដែលប្រជារាស្ត្របោះឆ្នោតជ្រើសតំណាងរាស្ត្រហើយនៅរដ្ឋសភាតំណាងរាស្ត្រក្រុមតំណាងរាស្ត្រណាបកណាដែលមានចំនួនតំណាងរាស្ត្រច្រើនជាងគេបោះឆ្នោតឲ្យបេក្ខជននាយករដ្ឋមន្ត្រីដែលចេញពីជួរគណៈបកនោះធ្វើនាយករដ្ឋមន្ត្រីអញ្ចឹងជំរឿពេលនោះយើងចង់យើងមានជំរឿថាតើចង់ធ្វើសាធារណរដ្ឋឬចង់ធ្វើរបបចង់អនុវត្តរបបរាជានិយមតាមគំរូអង់គ្លេសហើយសម្ដេចព្រះនរោត្តមសីហនុលោកជាអ្នកជ្រើសរើសពីព្រោះបេក្ខជនប្រធានាធិបតីអត់មាននរណាក្រៅពីសម្ដេចព្រះនរោត្តមសីហនុទេតែលោកឈរឈ្មោះអត់មាននរណាហ៊ានឈរប្រកួតជាមួយលោកទេដូច្នេះមិនចាំបាច់ឈរទេលោកឈរទៅគឺលោកជាប់ថាស្ទើរជាស្វ័យប្រវត្តិពីព្រោះព្រះអង្គមានប្រជាប្រិយភាពធំធេងណាពេលនោះអញ្ចឹងហើយបានទៅជួបគ្នាហើយខ្ញុំក៏បានចូលរួមក្នុងកិច្ចប្រជុំកម្ពុជាថាយើងជ្រើសរើសយកសាធារណរដ្ឋឬរៀបចំឲ្យមានរាជានិយមឡើងវិញទៅទីក្រុងប៉េកាំងនៅខែមករាឆ្នាំ1993ខ្ញុំទៅទីក្រុងប៉េកាំងនេះក្នុងឋានៈខ្ញុំជាសមាជិកនៃឧត្តមក្រុមប្រឹក្សាជាតិដែលតំណាងឲ្យអធិបតេយ្យភាពនៃប្រទេសកម្ពុជាដែលសហការជាមួយអង្គការសហជីវជាតិតាមរយៈគុណតៈនោះរៀបចំការបោះឆ្នោតសូមរំលឹកថាឧត្តមក្រុមប្រឹក្សាជាតិនោះមានសមាជិក6នាក់6នាក់មកពីគណៈបកប្រជាជនកម្ពុជាហើយ6នាក់ទៀតមកពីចលនាតស៊ូប្រឆាំងរបបទីក្រុងភ្នំពេញអញ្ចឹងបងប្អូនទាំងអស់ទៅ12នាក់6នាក់ខាង
คณะปัจจุบันกัมพูชีที่ยังมันจะมาดีเจที่วิอัตมีสระสำคัญอีประมาณนี้ปัจจัยผมวิ่งเนี่ยทางจารณาต่อสู้มีปีเนี่ยมาปีฟุนสิงไปปีเนี่ยมาปีคณะปัจหรือจารณาต่อสู้ระบบสำนักสันสานหายปีเนี่ยมาปีกัมพูชีปัจจุบันปัจจัยได้ยื่นหาทางทำไมกระทำหนึ่งขนมจมน้ำปีเนี่ยได้ดำเนินเอาฟุนสิงไปขนมอุดมกรมประชาชีตคือมีนพระองค์จ้ารดอมรันรึกเจียสมาชิกที่มุ้ยหายรูปเขียมสองแรงสีเจียสมาชิกที่ปีหายกระดาษปะคุณสินไปคือเจียกระดาษปะอริเจนยมหายสมรักเจ้ารามเสียรู้ลูกทรอปเพื่อเจียสมาชิกกาดมบ่มบอกคุณสินไปมีนสมาชิกจากปีเนี้ยปีเนี้ยชิดทอมนะคือสมาชิกที่มุ้ยสมรักเรื่องนรดอมเสียนุคลุนไอเฮยสมาชิกที่ปีคือปองจ้านรดอมรันรึกการเบียนการตรึงเลยคณีกินเลือกสมรักเรื่องนรดอมเสียนุเอาทเวจีประเทศอุดมกรมประชาชาติหรือ SNC Supreme National Council เราสมรักเรื่องนรดอมเสียนุลาวพัดเดอร์เทวจีประเทศหรือแปลประเทศสมาชิกในอุดมกรมประชาเชียนุก็ในสั่งกำลังดำเนินมุ้ยดำเนินสำหรับฟุนสินไปจากไอ้บ้านสำนักแรงระดมเชียนุลูกชาเอารูปย้อมสามแรงสีมาจมดูลูกช่วยเจียสมาชิกอุดมกรมประชาชีตว่าองลางช่วยเจียบเทียนบรรทายฟุนสินไปเถื่อนเมียนสมาชิกปีเนี้ยเมียนว่าองจะระดมรันระดับระดับหายมีนรูปย่อมสำเร็จสีเชียสมาชิกทีปีมาบ่มปิ้งดำเนินได้สำหรับการรำเสียรุลูกบานยิงจิตพัดตึงจังไรบานอุนตะคือเอาการสับจีจีก็หายยังหายทาง SNC นะก็หายอุนตะนี่กับบ้านนะในที่กรงเป็นกลางในดำหนักหรือที่ดำหนักสำหรับการรำเสียรุในที่กรงเป็นกลางนึกตามคายมากระดาษน้ำมือกว้างมือร้อยกายสับใบเป็นรูปบานเอาการสังเกตจิตตามระยะประเทศในยุคกระทานปัจจุบันอิเล็กทรอนิกส์คอมโพเนนต์หรือว่าเอาการสังเกตจิตคือโลกดักน้อมโดยโลกศาสตราจารย์รีจิเนลออสตินคือบานสู้ประชุมเป็นอังSNCสู้ยุบบ่าวสำหรับเรื่องราวเสียดุถ้าปังจังทือไปกับจนประเทศนี้จะประเดี๋ยวบังชอบไปกับจนประเทศนี้จะประเดี๋ยวคือฉบับบังดังคลายแต่เชียประเทศนี้จะประเดี๋ยวแต่บังมันจังทือนี่ประเทศนี้จะประเดี๋ยวเด้อันนั้นบังนั้นทือเชียประมาทสัตว์สำหรับเรื่องร้องเสียรูปโลกบาลกึศกูมวยเรียเปลยูอุซอมให้เอาการสัมผัสที่บ้านเรียบจ้าที่บ้านเรียบจ้าการบอชนาทจะปีดำเนินการเตรียมบอชนาทหรือประเทศนี้จะประเดี๋ยวจะมุ่งสั่งเนื้อดำไข่อุศพีชนะมาก่อนบริการสบายให้บอชนาทปีตัดเกยบอชนาทหรือดำเนินที่บอชนาทยังครอบหรือประมาณนั้นก็เรามาให้หรือการดำเนินที่ให้ไปรู้ดำเนินที่นั้นคือหนึ่งบอชนาทหนึ่งเรียบจำทั่วจะรับทักทำหนึ่งอ๋อมีนเพียงมาสักยังบอชนาทแต่มากันแล้วบอชนาทแต่ตำนานเดียวบนใต้จุ่มเรื่อการุไอบอชนาทปีกันแล้วกระดับที่มุ้ยบอชนาทเรื่อประเทศเดียวจะประเดี๋ยวสั่งบอชนาทดำแข็งอุศพีชาวบุคคลบริการสบายตอนสำหรับเรื่องรำเสียรุลูกกึศเตอร์ลูกทลังทลายเตอร์ปองเป็นลูกตอนสาระสำคัญเตอร์นิมิตรุลูกทากีดำเลี้ยระบบบริจินยมสถาบันริบาลังชันเลือกชันสายลอนนอลก็รบเลี้ยคนสั้นก็รบเลี้ยขมายก็หอมก็รบเลี้ยยังโลกท่าเชียนมิตรรูปเธอจะเรียบจำเรียบจำเอาเมียนสถาบันริบาลังราวิงหากเมียนหน่อนะสะสมลังสายเรียบมันน้องเตี้ยผมก็ลูกครอบทูมาหาสั่งมันน้องง่ายการปีบริจินาจักรทีมวยแล้วลูกหายท่าบริเรียรีเจนจักรทีปีคอยขมายกับหอมคอยบอร์ติสอบหมอกลุกเลยประเทศกัมพูชีมันต้องเอาเมียระบอบอาญามันคือท่าวิโจทั้งหลายนักการทีปีนั้นลูกก็เอาชิโมท่าแล้วรีเจนจักรทีปี
ลูกพร้อมถือประมาทสัตว์ดาวไปเฉลิมตรุษก็คือท้ามีนสถาบันรีบลังลังลูกมันกึศปีอำนาจเองลูกนั่งลูกโจรชั่วท่าเมื่อลังถือสไลด์คืออับมีนอำนาจเองลูกสไลด์อังกฤษจากพวกอังกฤษเข้มแข็งลังถือสไลด์อับมีนอำนาจเองอำนาจชัดในขนมกระดับใจนิยมรำตรีเองหายเบียร์อัสไซด์หรือหลักฐานในการบอชนอปเชื่อเรื่องดำนางเรียจังลูกประกาศเถิดลูกอัดจังเถิดสไลด์ลูกสมทุกอัดจังเถิดไปที่นี่จะไปได้ลูกจังอัลเมียนระบบรีจีนในยุคหลังนี้หายลูกหนังหลังกรมรีจังมันอุนตะในปีกังสำหรับเถิดทางอัดจังอัลเมียนบอชนาวหรือไปที่นี่จะไปได้อัลเมียนไปที่นี่จะไปได้เนี่ยคือบอชนาวแต่มากันแล้วคือจังไทยอุสเกียชนะมือปอบริการสบายบอชนาวหรือดำน้ำดีนึกจังควันใต้ระลึกតាមបញ្ចង់រំលឹកឲ្យដែងឆាយម្ដងទៀតក្នុងគំនិតព្រះរាមជាអនុលោកយល់ឃើញថាលោកធ្វើស្ដេចឡើងក្រុងរាជទោះជារដ្ឋធម្មនុញ្ញមិនចែងថាស្ដេចអត់មានអំណាចព្រោះលោកជឿថាលោកជាព្រះបិតាជាតិលោកនឹងអាចប្រម៉ែប្រមូលលោកហៅថាកូនចៅប៉ុន្តែមិនដឹងជាគេចាត់ទុកថាជាកូនចៅលោកគេគោរពលោកដល់កម្រិតណាប៉ុន្តែលោកធ្លាប់ធ្លាប់ធ្វើជាសម្ដេចអឺព្រះបិតាជាតិលោកថាលោកធ្វើជាព្រះមហាក្សត្រទៅលោកនឹងប្រមូលកូនចៅលោកឲ្យស្រស់ស្រួលគ្នាឯកភាពជាតិបង្រួបបង្រួមជាតិលោកជាព្រះបិតាលោកឲ្យកូនចៅលោករួបរួមគ្នាបំណងចុងក្រោយរបស់លោកគឺលោកឡើងសោយរាជ្យផុតហើយស្រាប់តែលោកដូចជាបារម្ភឃើញថាអត់ស្រួលឃើញមាននាយករដ្ឋមន្ត្រីពីអង្គចាស់រដ្ឋរដ្ឋនាយករដ្ឋមន្ត្រីទី1ហ៊ុនសែននាយករដ្ឋមន្ត្រីទី2គួរទៅឃើញអត់និយាយមិនមានឯកភាពជាតិឯកភាពជាតិការបង្រួមជាតិកាលនោះនៅច្បាំងជាមួយខ្មែរក្រហមនៅឡើយហើយខ្ញុំក៏បានចេញមុខប្រឆាំងរបបហ៊ុនសែនរដ្ឋរដ្ឋហ៊ុនសែនគេត្រូវរើគ្នាពុករលួយមកពេចមកខ្លាំងជាតិខ្ញុំចេញមុខខ្ញុំធ្វើជារដ្ឋមន្ត្រីក្រសួងសេដ្ឋកិច្ចហិរញ្ញវត្ថុខ្ញុំដឹកនាំក្រសួងដែលកាន់លុយតែខ្ញុំឃើញកណ្ដាលក្រសួងកាន់លុយនឹងឃើញពីពុករលួយយ៉ាងម៉េចបងម្ចាស់ខាងរដ្ឋក៏មកជាលុយពីខ្ញុំមិនអោយទេរករឿងខ្ញុំរឿងយកទៅចាយរឿងផ្ទាល់ខ្លួនសោះអញ្ចឹងខ្ញុំក៏ទូលសម្ដេចព្រះនរោត្តមសីហនុថាបាត់ស្រួលទេព្រះអង្គឃើញថាហ៊ុនសែននៃរដ្ឋរដ្ឋនេះគឺខុបខិតបង្កិចបង្ខ្លាញ់ជាតិអត់មានសេរីភាពអត់មានអីទេប្រទេសយើងវាធ្លាក់ទៅក្នុងរបបផ្ដាច់ការមួយទៀតគាត់ទៅរូបភាពជារបបរាជានិយមប៉ុន្តែខ្លឹមសារនៃរបបនេះគឺរបបផ្ដាច់ការបង្កិចបង្ខ្លាញ់ជាតិហើយអត់មានឯកភាពជាតិអីទេគឺបាក់ពួកណានាដែលក្រុមហ៊ុនសែនរាជរដ្ឋនឹងពួករលួយជាមួយគ្នាទៅណានាហ៊ានប្រឆាំងដូចខ្ញុំហ៊ានចេញមុខប្រឆាំងហ្នឹងគឺគេកម្ចាត់ចោលដោយបាត់ខ្ញុំក៏ទៅបាត់ទៅបង្កើតគណៈបកជាតិខ្មែរគណៈបកសំរងស៊ីគណៈបកសង្គ្រោះជាតិបងប្អូនស្គាល់ណាអញ្ចឹងសម្ដេចព្រះរមជានុដូចលោកស្ដាយក្រោយលោកថាឥឡូវដូចលោកចាញ់បោកគេគេឲ្យឡើងខុតធ្វើជាស្ដេចអត់មានអំណាចអីតតោះអំណាចគឺនៅក្នុងកដាប់ដៃហ៊ុនសែនរាជរដ្ឋមែនទេហ៊ុនសែនម្នាក់ឯងគាត់អង្គចាស់រាជរដ្ឋគាត់លោកមិនសូវយល់ដឹងអីទេលោកតាមតាគេហ្នឹងឲ្យតាគេឲ្យលុយចេះតែទៅតាមគេគឺហ៊ុនសែនអ្នកបញ្ជាបាត់ឆ្វេងស្ដាំគឺរាជរដ្ឋធ្វើតាមទាំងអស់បានសម្ដេចព្រះនរោត្តមសីហនុលោកសុំលោកស្នើសុំថាឥឡូវលោកសុខចិត្តចុះពីរាជបល្ល័ង្កលោកធ្វើជានាយករដ្ឋមន្ត្រីប៉ុន្តែអាចយើងកែឆ្នៃនឹងតាមរបបសង្គមរាជនិយមក្នុងទស្សវត្សដើមទស្សវត្សឆ្នាំ1950លោកអាចតែយើងកែឆ្នៃទេថាធ្វើជាព្រះមហាក្សត្រក៏បានហើយទន្ទឹមនឹងអាចធ្វើនាយករដ្ឋមន្ត្រីមួយរយៈពេលលោកឃើញថាហ៊ុនសែនរាជរដ្ឋដឹកនាំប្រទេសមិនត្រឹមត្រូវលោកថាឥឡូវលោកចុះមកក្នុងសាយវៀននយោបាយលោកធ្វើជានាយករដ្ឋមន្ត្រីហើយលោកស្នើជាលីលាអសរសាធារណលោកធ្វើជានាយករដ្ឋមន្ត្រីលោកឲ្យមានឧបនាយករដ្ឋមន្ត្រី4នាក់ដើម្បីជានាឯកភាពជាតិពីរដ្ឋធម្មនុញ្ញបញ្ជាក់ថាព្រះមហាក្សត្រត្រូវជានាហើយត្រូវជានិមិត្តរូបនៃឯកភាពជាតិអញ្ចឹងដើម្បីជានាឯកភាពជាតិហើយជានាឲ្យមានការបង្រួបបង្រួមជាតិលោកស្នើថាឲ្យលោកធ្វើជានាយករដ្ឋមន្ត្រីហើយមានឧបនា
นายกรัฐมนตรีบุญเนี่ยทีมวยสำนักคือทีมวยเอาจากนรดอมรันรึโอปะนายกรัฐมนตรีทีปีคือหลวงขุนแสงโอปะนายกรัฐมนตรีทีใบคือเขียวสัมพันธ์ไอโอปะนายกรัฐมนตรีทีบุญคือรูปเขียวสามเหลี่ยมสี่จังกำลังน้องประเทศต่างอ้อหนึ่งมีดำนั่งระบักล้วนน้องรัฐบาลจมร้องมวยได้สำนักดังรำเสียนุลุกสนาทือจีนายกรัฐมนตรีเสียแต่เป็นลูกคุณแสนให้รันรึอัดผมเนี่ยปัจจัยคุณแสนจำมือรันรึปุ๋วรันรึจีก้นปริจบดเปรียงหาสักให้บึกก้นถ้าความตรอคือคุณแสนตรอยตายความตรอจบหรือขึ้นได้แต่คุณแสนซีซูคุกคิดจมือรันรึรันรึประช่างไอ้คือตัดเจ้าสำนักสำนักเปรียงรองเสียรุในลูกจ้องทั่วเจือในยุรังตรีเอาเงินออกไปในยุรังตรีบุญนู้คือรันรึดได้มีคนสานคลมจะเจี๊ยบปีเผยทางอัปโรคือประชังประดิษฐ์ใบด้าคือมันเทือตามประดิษฐ์ดำเร่ระบบแกมักซัดได้เจี๊ยบประดิษฐ์ใบด้าระบบกลุ่นผอมอย่างไรบางเคยทาว่าอ๋อจ้ารันรึดนั่นคือขบฟุ้นสิบไปปีพวกฟุ้นสิบไปเจอกันนะปาริจิริยมเถิดดาตามเครื่องมักสักเครื่องมักสักสนาอีมวยรันเริดปัดเองคือขบัดกระดาษปัดคนสิ่งเป็กขบัดปริยใบด้าโจได้จมวิคนสังคือขบัดจิตขบัดเตียงเออขบัดเตียงสไลด์ขบัดเตียงปฏิจิตครูนัยจากนั้นปั้นสมัยการรำเสียรุลุกสไลด์กรอยลุกกิตติวิทาจังเบาคนสังจังเบาคนสังมีอาโกนอากาศยูมวยติดโจทย์ได้จมวิคนสังขบัดเออไอ้ตัดเจ้าสำนักระบบแพร่มาสัตว์เป็นจะง่ายบานสำนักการรองเสนุโดยเฉพาะจัดเป็นลงเนินแต่มีนปริภาวกาเนินตุกตุลมาประกาศเพื่อปลุกระลุยเกตกาแบบพลังจิตระบบคนสั่งรันรึดบรรดาลุงอัดมีนอำนาจตือกายแปรตือกายลมอระบบรันรึดคนสั่งบรรยูยูเตอร์รันรึดกับตรีคนสั่งตัดเจ้าเทียนแล้วเนินสาวตาคนสั่งไม่ได้เองดังนั้นเพียงสังเกตทางให้เอาไว้บ้านประเทศกัมพูชีบ้านเรียบจำเมียนสถาบันริบบาลังลางลิงกาบิชน้ำบุกวันกบร้อยกาสับใบว่าลูกเทียนออกกุญชานะลูกเทียนในบ้านดอลนปัวเมียนดอลเมียนสระประยาวนี่ชีพประวัติศาสตร์ดอลกุญขมายถึงอ๋อดำใบยูปีบอบหายดาวในกาบองกาสถาบันพระมหากษัตริย์สาจิตทำไมนี่ออกกุญชานะลูกเทียนปัจจัยมนุษย์โจลงอัตดอลเรื่องสถาบันพระมหากษัตริย์ในขนมปฏิฆมายืงนี่คือยืงสังเกตเคยทานในจงไม่มีพบโลกได้เจ็ดดามกับนัดลายนั้นเพชรจ้างคือก่อสร้างประเทศตามระเบียบริยนิยมก็ปัจจัยยืงสังเกตเคยมาตอนปีนี้มีสถาบันพระมหากษัตริย์จันทร์ปฏิณนะได้เติบันลูกของบัตรเจ้าลูกเทียนจีบเซตโดยยืงเงียตะมือมหาธมจันทร์เจ็ดดามมหาธมจันทร์นี่ก็ชีประเทศมวยแต่มีสตาปีมาปีตามาได้ปัจจัยอะไรนี่จันทร์คือลูกของบัตรสถาบันสตาได้ตามองปีมูลให้เอาไว้บานจิตเพื่อเอาประชิดจนรื้อก่อประเทศอย่างนู้ลบมาบัตรสถาบันในเจ้าลูกเทียนบัตรเขียงยุบบอลเขียงคือระบบรีจินิยมเป็นอักระเต็มออกเทให้ระบบสาธารณรัฐนิยมก็เป็นอักระเต็มออกได้คืออาศัยเลือบุคลิกและคณะระบบบุคคลที่พิเศษบุคคลได้ลางคือสไลด์นู้บุคคลหล่อระบบปริจินยงก็หล่อตามนั่นไงแต่บุคคลนู้มันหล่อลางคือสไลด์คือสไลด์พยองสไลด์มันคลอคลายปีตุกเศร้าปีเรียขนมรับทัพทำริ้งกีธาแปลหมากสับเชียวมันลุกดอนตะเจี๊ยบสำรับปีเชียวปลารับมันดังเชียวมันลุกตะเจี๊ยบอะไรนะเด้ปีเชียวปลารับขันได้กระหายใช้ใส่แต่สไตล์มันได้เจงมกช่วยมือเขาเติร์ดดอกไซปัญหาประเทศจีนตกเศร้าประเทศเรียยังสไตล์เบียดนั่นคือสไตล์อัปยาวสไตล์มันทำอัปยาวยิ่งสไตล์ค่อยปยาวจีนค่อยปยาวประเทศจีนจีนปีพรัวจนประกาศเติร์ดป่วนคล้อยสไตล์อัยยอสไตล์ได้พร้อมถือสไตล์อัยยอถือสไตล์จริงมุ้งนะคือความเด็ดทุกแค่
เอาจุนประกาศเอาจุนประกาศเนื้อกุ้นปีเคยพระมหากษัตริย์นั้นให้กิจกรมปักปอลพระมหากษัตริย์กรมปักปอลพระมหากษัตริย์จุนประกาศที่เลือกพระมหากษัตริย์เลือกจะย้อนถ้ากรมปักปอลพระมหากษัตริย์ดับไปที่ปุ่นเนื้อปีเคยพระมหากษัตริย์จะย้อนบอกกี้จังสักระเบียบนั้นอัดบานกายอัดไปยาวเมนเทิร์มจะอัดไปยาวยึดโคตรไปยาวจิตจิตปีพุทธเติมประทับตราเอาจุนประกาศบำเพ็ญบำคลายจิตตามจิตเอาจนประกาศทั่วบาปเรียกตามจิตรุ่ยเติ้ลบนหน้าหินตาวาสมเอาพระมหากษัตริย์ช่วยพ้องท่านเต้พระมหากษัตริย์อันมีหน่อมไม้ที่ใต้ข้อสละเข้มส้มบางแห้งรถทับทอมหนึ่งมีตราอย่างผลมันแต่เปียกวันเจ้าเรื่องระบอบดีจึงยุ่งหนึ่งตัวในตีระบอบพระมหากษัตริย์มีตราที่ผมใบจางถ่าพระมหากษัตริย์พระองค์ตรงเชียนิมิตรูปนิมิตรูปในไอ้เจ้าเพียบจิตหนึ่งนิรันดร์เพียบจิตการนิมิตรูปไอ้อะไรในไอ้เจ้าเพียบจิตกับไรหน้าไอ้เจ้าเพียบจิตใบไอ้เจ้าเพียบใบบักเนียจับไปเชียบประดักกุกตามจัดคือบาปเรียตามจัดเมียนไอ้เจ้าเพียบกับไรหน้าเจนิรันดร์เพียบกับไรหน้าเคยไปจิตกับปงฮันเฮาอีกเมียนนิรันดร์เพียบกับไรหน้าเจจังบาลตัวเชียรับทอดทอมันเลยใจท่าพระมหากษัตริย์จีนิมิตรูปในอะไรอะไรในยิงจ้าบ้านนั้นปัญจัยมันแม่นจีนิมิตรูปตรมเธอนิมิตรูปขมเอาคำจะใส่จีกระหอมปลากระหอมนั่นจีนิมิตรูปขมเอามันแม่นจีนิมิตรูปในไอ้กระเพียบจีได้คือขมเอาสดหัวใจใจท่าพระมหากษัตริย์ตรงจีเนี่ยทีนี่ไอ้กระเพียบจีทีนี่อัฐปัยเพียบหนึ่งบนหนักเพียบตึกใดในบริเวณจักรกัมพูชีตรงเจียเนี่ยทีนี่การกรุบซึกหนึ่งสไรเพียบระบบปิจิปรัตเนี่ยทีนี้กรุบซึกหนึ่งสไรเพียบระบบปิจิปรัตหนึ่งการกรุบสันทิสัญญาอันตรายจิตปัญหาทีนี้การกรุบซึกปิจิปรัตนั่งอะไรซึกปิจิปรัตสไรเพียบปิจิปรัตเลยที่จวนชีที่จักรักอุปถัมภ์บาปตามจิตดูทีนี้เองนินตัวในตีท่าทีนี้เลยกันได้ปัญหาแดนทีนี้ขจรทีนี้จอลสดหากจอมมีตราที่ผมบุญในรัฐธรรมนูญได้ใจท่าพระมหากษัตริย์ตรงเมียนตัวนิติขปงขปัวที่อัญญากันด่าที่อัญญากันด่าดามไปทีนี้ใช่ไหมกาประพฤติในอำนาจสาธารณะเอาเมียนเพียบเตียงตรวจก็ที่อัญญากันด่าอัญญากันด่าด้วยช่วยดักสไลด์โดยจ่ายกรมช่วยดักสไลด์เดียดให้ทีนี้อ่านยันจุดเด็ดทว่ายังอัญญากระดาษตัวอัญญากระดาษไอ้กระดิ่งที่จุดเด็ดทว่าคนได้อัญญากระดาษสับไทยนี่คืองบงบสโนว์ขมิ้นถ้วยไอ้ดอกขมิ้นอัญญากระดาษขมิ้นไอ้ดอกขมิ้นกระดาษเลยจริงๆถือหลุมเอียงแต่ทางคนสายบ่มราวแต่คนสายไอ้คนสายถือปาดีตามชัดอันนั้นก็มาให้อัญญากระดาษอัญญากระดาษงบสโนว์ยังดังจีบานกายดิคุยเตอร์บานจอมาเทียดนะเมตรามหอยมาภัยมหอยตับไปนี่ทำไมนี่ถ้าพระมหากษัตริย์ตรงเชียนเนี่ยทีนี้เท่านะเนี่ยทีนี้ไอ้กระเรียกในอมนายตลากาโอ้หวานทนนะตลากาถือไอ้กระเรียกดำไปพัดลอยจุดติดท่อจุนรงครัวตลากาเตรจะไอ้กระเรียกเฮ้ยพระมหากษัตริย์เตรจะทีนี้เอาตลากาไอ้กระเรียกแม่นดำไปเอาตลาการนั่งพัดลอยจุดติดทั่วจูนจนหลงกลัวจีพีเซจูนปะเชียบประรดโดยตายไกรครอตุนเสาเนี่ยในรุมปึงเลือตลาการน่ะสปันแต่ตลาการไอ้กระดิ่งเราจุดติดทั่วอดซอกยังประมาทสัตว์สัตว์ไทยขมิ้นถิ่นนี่ไอ้กระดิ่งในอำนาจตลาการกลายนาเท่คือลูกบันดอยบันดอยเอาตลาการนั่งจีตลาการจีอุปกรณ์หุ่นสั้นปะปุ่นหุ่นสั้นเนี่ยมีนลุยเนี่ยมีนอำนาจคือตลาการกัดได้เอาชนะชนะเอาแต่เมียนเลยให้เมียนอำนาจไปเชียร์เรียกไกรกรออดเมียนตีปึงอดเมียนเลยโซเกอดเมียนสายสลายนั่นคือตลาการกัดตัวเอาจังจังตลาการนั่นที่อัดไอ้กรีกี้ตลาการนั่นบ่มร่าระบอบประกาศหุ่นสั้นพระมหากษัตริย์ลูกท่านลูกที่ตัวนี้ที่เตรียมใจเทนีไอ้กรีกในอำนาจตลาการแต่ลูกเมียนเทนีไอ้จังอ๋ออันนั้นเทนีขจัลขจัลขจัลสักทีนี้ชาวเทียนไทย
จังไห้บานยังกึศมีตัวในที่แกมักสัตว์โลกเถื่อที่นี่โลกเถื่อทั่วจีนในมิตรรูปโลกเถื่อเถื่อจีอันยางกันด่างปั้นอัดทั่วไอ้ต่องอ้อจังบนโลกดาตัวในที่ระบาดโลกเหมือนบานเจ้คงเอาตียกชั่วตัวปลาตียกเหมือนเนียมปะอังตัวปลาตัวที่นี่ตัวทั่วจีนในมิตรรูปตัวทั่วจีอันยางกันด่างปั้นขมิ้นดาตัวในที่ไอ้นั่งต่องอ้อบางขยงมิ้งบนเนี่ยในมีนเพียบไทยขนมแต่บนติ้งอ่ะบนยื่นอัดมีนอ่ำนักเตยฉีนี้เตยเธอในมิตรรูปเตยเธอจะง่ายแต่ตาได้ไปเชี่ยเรียรมปึ้งเท้ายื่นเธอจะมาลุกสำหรับไปเชี่ยเรียบนยื่นเธอมันมาเนอะยื่นเธอจะไอ้เจี๊ยบจ่อจังเตอร์อะไรเนอะฮอนซานยกลุยเรียลุยดาบานมาปีนยื่นเชี่ยไปเชี่ยเรียเตยจันจำสตั๊กเตยจันจำสตั๊กในขนมแวงโดยเซ็กตามจะโซตามฮอนซานโดยเซ็กสัตว์เซ็กในขนมตรงเนี่ยเอาคนสายจันจำโยเลยเรียโยเตอร์จันจำปัญตามันได้ควาควายปีตกเศร้าไปเชียร์ดองนาเต้สังัดจีบไปเชียร์ลูกเมียนตกลูกทัวปัตตะกรรมก่อนจะจำยอมหยัดเตอร์ทวายประมาทสัตว์ในเรียบรมรีจีเบียงเอาโจจิตเบียงนี่เอาสัตว์จะสกดิ้งเจงขมิ้นบ้านจะเคยสับเมาสักมันต้องเชื่อมาลุกหมอกย่อยเด้มันได้ไปเรียมันได้ควาควายปีตกเศร้าระบาดไปเชียร์ตอนเดือดสับจังสักนั้นอัดไปยาวมันดำอัดไปยาวดิค่อยไปยาวเจี๊ยดโจได้จมูกคนสายไอ้คนสายยกสักทัวจิตแค่เธอบาปไปเชียร์ตามจัดจ้าบอมโอนจนดึงเจี๊ยดโยนยาไม่ได้นั่งเจียตระในประเทศกัมพูชีตายประเทศเกิดอัตชีวิตเหมือนจังได้จะเคยทาสไลด์อัดประโยชน์สไลด์จิงมูสไลด์อายองโดยในประเทศจันสไลด์จันจงเคราะห์ชั่วปุยปุยนั่งอายองสอกอายองพวกจุดปนอายองบอร์ดเชียนเปลี่ยนเธออายองที่สอกเอาจากบ้านเธอสไลด์เธอไอ้กับเธอได้เข้าเทียบยานาก็เดินจากเธอจังดาวเนี่ยสนาหาจิตที่มาแปลงการอำนาจที่ลุกเจ้าลุกเจ้าได้สลายแบบนั้นค่อยไปยาวจิตเบียร์ทวีตมันตาให้เบียร์เหม็นทำเหมือนปานตาได้เบียร์ค่อยไปยาวจิตจังให้บานสถาบันริจินยมดีมาลังแบบคุยนักการเลือกมาไม่เบียร์ใส่เลือกการในน่าได้สลายปานตาโดยสลายสกมาสกไทยลุกเจ้าได้ให้เบื้องมีนสลายน่าได้หล่อได้มีนกำเริบจีมีนคลายยังครอบแต่หายถ้าตัวสิบเปิดรีจิทว่าตัวสิบเปิดรีจิทว่าทว่าดักระบบสไลด์หรือทว่าเมตตาใช่ยุติทว่าใช่อันนั้นก็จีรีนะเฮียนเพียบคลาหันเย่หมอกเชียวใบใช่สดงเรียดดังกาปิดเอาไปจีรีบานแต่เจ็บแต่จุ่มมาลุกจีบปิดประกอบน่ะสไลด์ระบบนั้นส่งยังตุให้เบื่อสักหน้าถึงโจได้จะบุยจนประจ้าก็อัดไปยาวได้ค่อยไปยาวโดยในประเทศอิตาลีกาปีสองเครียมลูกลึกกี่ปีเมียนจนประจ้าเหมือนรูปด้วยคนซานยังชั่วมุสโซลินีเบนิโตมุสโซลินีให้เป็นโอจนประจ้าช่วยบานตามจากประเทศประเทศอิตาลีเมียนสักสักนู้ชั่ววิกตอร์เอมานูเอลจีเบย์เป็นสักนู้สักอย่างสุดเอาจนประกาศมุสโซลินีช่วยบานตามจัดจำแต่ประทับตราเอาจนประกาศตอนสังเครียมโลกเลือกที่ตีจับเปโนตัวผู้อัลมังผู้อิตาลีฟาสชิสผู้ประกาศจังจังกีอเมริกันอังกฤษดักสมควรนำมดลงเสร็จช่วยปิจิริอิตาลีเอาเรียบจำประเทศนั้นให้สู้ยกบอลปิจิริอิตาลีตามระยะประเทศมาแตกสู้ท่าตาไปเชื่อประรับอิตาลีนะเพียรฉลาดจังตกสไนค์หรือจังลุกจาวสถาบันติดบัลลังนี่บอชนาวตามไปบอชไปเชื่อจะประทายคือทั่วไปเชื่อมาแต่เอาไปเชื่อเรียกอิตาลีเชื่อเลยไปเชื่อเรียกอิตาลีเพียรฉลาดเลยลุกทานลุกจาวเลยสไนค์สไนค์อายองซอกกาจุนประกามุสโซลินีเธอบาบเรียสไนค์นั้นเหมือนได้ห้ามวัดช่วยกาเปียไปเชื่อเรียกจำแต่ให้อาตามจุนประกามุสโซลินีโดยสักยังสักไทยจำแต่ไฮอาร์ตามจนประกาศคนใส่จังดาวทั่วปิจิมาเตะทั่วปิจิมาเตะเต้ปิจิเรียอิตาลีตอกเจ้าถ้าชกเถิดการสักลุกเจ้าเนี่ยนะรูปเนี่ยรูปดึงเทียมบังฮานี่มีนเบนิโตมุสโซลินีนั่งจุนประกาศไฮสักวิกตอร์อิมานูเอลที่ไปนั่งเจียสักอาจอมโด
ได้เป็นเจริญอิตาลีตามระยะเป็นเจมาเต้บานสำหรับชัดท่าดังใจดังใจไปดีบาลังถ้าเคลียร์บางการได้สักแบบหนึ่งจังพนมประวัติศาสตร์ยังเนียนกลมรู้อาจเรียบเทียบตามปีสักชั้นทัวปูยีตามปีสักอิตาลีชัววิตโตอิมานูเอลจีเบย์ในที่ในที่มันดังใจในที่มันจังอาเมียนสักเทียดหาเมียนเมียนสักตรมตรุสักไทรทโนโดยที่สักสักสตรีอลิซาเบธในจักรภูมิอังกฤษสไลด์ในประเทศเบลจิกในทวีปยุโรปในซาวด์สไลด์จนจุดพิเศษยุโรปกลางเชิงสไลด์ในประเทศนอร์เวย์สไลด์ในประเทศสวีเดนสไลด์ในประเทศดานมาร์กสไลด์ในประเทศเอสปานคือสไลด์ในที่กรุบสไลด์ในเพียบไทยทโนนึกไปชี้เรื่องกรุบให้เหมือนกรุบให้สไลด์เทียบให้เจ้าเรียกซาสถาบันดีบาลังบัตยังว่าการในสถาบันอีกบางนี่เป็นอัศรัยหรือบกเล็กและคณะในประมาณสักเอาในมวยในมวยบาทออกกฎจราจรนะลงประเทศได้บานกูเป็นเจ้าตื่นหรือบกเล็กและคณะหากเบ็ดดูจิตาจีสไลด์เป็นใต้อัศรัยตื่นหรือบกเล็กและคณะรบสไลด์ได้บาทลงประเทศเงี้ยมาเรื่องประชากรกำจียังสัตว์ไทยนี่เป็นแต่ลูกเทียนมันกูเป็นเจ้ามุ่งในมันเตะเท้าไอ้เธอลูกมันทั่วไอ้ซอเองจังตามันอาจจุยปฏิบานเตะตาอย่างมันตรองกันหลายนึกขยมจองบานลูกเทียนช่วยเป็นเจ้ามาทำตาขนมแต่สนะเราบอลลูกเทียนตัวดังไปช่วยบังฮันจะโดนบอลโอนแต่งออกนี่ถ้าตาอนาคตเตอร์สถาบันเราบอลแปรมหาศาลนั่งอย่างมันได้นั่งทีมวยทีปีได้ลูกเทียนมุนนักบานเลือกทาในประเทศอิตาลีนั่งเกิดทัวร์ไปจีมาเต้ดำไปดอกสตาร์เจงหรือก็ตุกสตาร์ไปจีจนอิตาลีการโน้ตจะเริ่มมั่งปัดสถาบันสตาร์แต่มาดองก็เป็นใต้ลูกเทียนตากระไลนั่งไปเธอไปจีมาเต้นั่งไปทัวร์ไปจีมาเต้ดำไปลบมั่งปัดสถาบันสตาร์หรือก็เบอร์เซนจะยืมไอ้เลือกทาตายืมไอ้ทัวร์ไปจีมาเต้ดำไปโดสไลด์บานได้ลูกเทียนโดบิสไลด์สองไงเดลออนนั่งไอ้เรื่องริจวงนามวยเทียนดำไปลามาซาวริจนัวกระไลนั่งดำไปไอ้การกาปฏิขนมเนียมเรศสถาบันสไลด์จะได้เป็นใต้สไลด์เมียนเกตยูลังเวงขนมกาโกซามตีลูกเทียนบ้านขนมสถาบันริบันหลังคือมันเซอร์เมียนกาบอชนาวชรุสไลด์คือเมียนสถาบันระบบเมียนยุนกาปิเซ่ดงกาชรุสไลด์โดยหาคากรมประชาดีบาลังนั่งที่เมียนสมาชิกกรมประชาดีบาลังพัฒนาสารสมาชิกกรมประชาดีบาลังนั่งในครองกระดับใดคนสายดอกคนสายจังรุสไลด์นาตามชัดคือประเทศสถาบันทงทงนั่นคือครอบงำประชาคนสานคนสานตรวจตราต่างๆจังคนสานจังเรื่องนะคือสไลด์กบาลได้มันแมนปัจจัยเนี่ยชื่อเรื่องสไลด์ยังจังพวกประเทศกาบุจียังกลมเลี้ยงระบายยังสมเอาปัจจัยเรื่องชื่อเรื่องหากมีหน้ามีนิสิตลนนอลกับเธอเขาขมายกับห้องกับเธอเขาให้สำเร็จเชื่อซิมคนสั้นกับเธอเขาเธอประกาศประกาศสาธารณรัฐอิตาเอลเองเธอสู้ปิจิเรียเธอสู้ยกบอลปิจิเรียยึดไทยกร้อยกับเธอสู้ยกบอลปิจิเรียโดยสู้โดยในประเทศอิตาลีที่สู้ยกบอลปิจิเรียท่าจังตกสไลด์หรือจังประกาศมีสาธารณรัฐตัวเจ้าปิจิเรียตามระยะประเทศมาเตะจุบาลัวนะคือปิจิเรียสั่งได้มาเตะโดยขนมเพียบไอ้กรีดอัพมีนาสำลักเนี่ยมือปิจิเรียประกาศทางตุกสไลด์ยืนเถอะกรุ๊ปชั้นปิจิเรียยืนตุกสไลด์ยืนเถอะเรียซาสถาบันริบันดาถ้ามือปิจิเรียสำลักทางจังประกาศสาธารณรัฐสาธารณรัฐระเบียบเสรีนิยมปะแต่หุบปะอัดจังอัยมีนแรงงานสัตว์ระเบียบนั่งเองคือวิหัวสมัยอ่ะหายกายอัดล้างเลยจังยืนถือกรุ๊ปชางแจกปิจิเรียเป็นน้องยืนถือเรียบจำปฏิยืนหลังนี้หายขมิ้นอาไว้ในทางกายออกมาเนี่ยแล้วรัฐธรรมนูญสับไทยอ่ะในประเทศกัมพูชาทางสถาบันริบาลัง
มันเอาอย่างนั้นปะกวนนั่งคนสร้างกาปีอ่ะไปบัวริบบาลังจิตไทยหรือบ่คนสร้างจิตชั่วหรือบ่คนสร้างจังรุนคนสร้างเรียกซาริบบาลังจิตชั่วจังไอ้บัตรเอาอย่างนั้นปะกวนตอนตุ้มิงสับไทยเอาอย่างนั้นปะกวนเอาปะกวนคนสร้างดูเลยบัวริบบาลังคือชั่วดอกริบบาลังก็คนสร้างกับบุกจังไอ้บัตรที่เอาไอ้ปะกวนริบบาลังปั้นไตเอาไว้ได้มนุษย์ทั่วบ้านมนุษย์แค่บาทมีแต่กลุ่มปีเปรียดยืมมันอันใจมาปั้นอ่านไว้อ่านฉบับไอ้ก็ได้เออฉบับรัฐธรรมนูญมันนึกฉบับกลุ่มปูฉันมันนึกเนี่ยทเวบมันนึกทเวมันนึกใจบ้างตามกระดิษฐ์ตามดับรังใจให้ตามชันเจ็ดไปเจริญบุคคลโอกาสหน้ามวยกระดิษฐ์ดับรังกาชันเจ็ดไปเจริญถ้าเจออ่านไอ้มวยยืมทีนี้อ่านอ่านไปหนึ่งใต้บุคคลกระดิษฐ์ปลายปลุกดับรายการปลายปลุกชั้นจะไปเชียร์ปลายปลุกเป็นแล้วก็ยังเถื่อเถื่อตามเอาไว้ได้ไปเชียร์สำหรับบุเป็นแล้วเถื่อประกาศสาธารณรัฐยังประกาศสาธารณรัฐให้กรมยอดฉบับไอ้สอบไงไอ้ปะควาลเปล่ามาสักอัดบานริบลังอัดบานไอ้ไอ้ปะควาลอัดบานนั้นมันไอ้ที่มันึกโดยตัวเนี้ยจ้ะสักนั่งชิมมันนึกโดยตัวเนี้ยจ้ะหรือไอ้ปะควาลบานหรือไอ้จำแต่ทวายกุมโดยมนุษย์มันสะสมเอายืนทวายกุมมันสะสมเอายืนกรุบยืนแต่ทวายกุมยืนแต่กรุบถวยยืนกรุบมนุษย์ตามคนทว่าหรือบอกมนุษย์ตามบุคลิกและคณะหรือบอกมนุษย์ตามสลัดทว่าหรือบอกมนุษย์ตามอุดมกติกาหรือบอกมนุษย์มันเป็นกรุบก่อนตามมาเกี่ยสไลด์เธอเอากี่ทวายกุมเอากี่กรุบจะมือสไลด์ชวนสไลด์นอมปฏิเสธขันเฮาถ้ายืนนั่งดาวตามสไลด์ดาวนาทีมาให้บุษไลเอาเกทเพื่อจิตชนวนโดยคนสร้างกิตาคนสร้างจิตแรงได้อะไรคนสร้างจิตไลแรงได้ปุจิเรียตเซตามเฟซบุ๊กแบบพิมจนอับจังบ้านเนี่ยรีบประหลาดแบบนึงแบบแบบลูกเทียนเป็นไอเทียนส้มในสมุนมันโต๊ะโต๊ะมวยเทียนลูกเทียนลูกเทียนบ้านมันจะอัมบันมันนี่ท่าการเจริญแปรมหาศาลนั่นคือเมียนกรมอดดอมกรมประสาริบลังนำใบจุลเรือแปรมหากษัตริย์แล้วนั่งกรมประชาริบาลังนั่งคือในขนมกันดับได้ระบอจนปัจจัยคือโลกคนสายหนึ่งปัญหาบัตรสัญจรไทยคราวตื้อยื่นอาจจะทาทวดประชีมาเตะบ้านลูกเทียนตาอาประชีมาเตะนั่งนำใบจุลเรือสายบานเตะลูกเทียนมันทาจำแต่กรมประชานั่งจีนัจุลเรือคือประชีเรียจีนัจุลเรือมองพวกตามประวัติศาสตร์ระบอขมายยื่นมีสายกลายปีเจ็บเส้นกลายมหาหนกนั้นได้มีสไลด์มวยจำนวนนั้นคือดาวร์สไลด์นั้นตามระยะซองหนุ่มไรตามระยะไอ้ไอ้จังนะลูกเทียนใต้ปนัลเลนี้ตายยังไอ้ท้าทั่วไปเชี่ยมาเตะดำไปเจอเรือสไลด์แต่นั้นไอ้จิตฉบับมวยการล้างบานในลูกเทียนอ่ะแล้วมีนเซนาริโอยังทั่วไปเชี่ยมาเตะไปเชี่ยมาเตะไปเชี่ยเรียสำไรท่าจ้องเรียสาสถาบันอิบรันโอเคยังกรุบยังแต่ซาสถาบันริบระปัจจัยเป็นนู่นเธอจะเรียบจำอุดดำกรมประชาริบลังโครงการชุนรุสไลมันเธอเอาสมาชิกอุดดำกรมประชาริบลังนั้นขนมกระดับใดจนประกาศนามันเนี้ยคอยพิจารณาเนอะเสียแต่เวียนน่าประเดประดาอัดจุลไอ้ก็แต่มือคล้ายนะหื้อสไลแต่ประเดแต่ประดาอันนั้นก็อัดเธอได้จำยังเธอធ្វើការកែតម្រង់កែតម្រង់ឧត្តមក្រុមប្រឹក្សារាជបលាំងហ្នឹងយើងត្រូវរើសណាស្ថាប័នជាតិដែលឯករាជ្យណាដែលធានាថាដែលជ្រើសរើសព្រះមហាក្សត្រអង្គណាគឺមានហេតុផលត្រឹមត្រូវមិនមែនស្ដាប់តាមបញ្ជាហ៊ុនសែនថារឿងអាស្ដេចណាអាយ៉ងជាងគេឬស្ដេចហ្នឹងអានឹងឧត្តមក្រុមប្រឹក្សារាជបលាំងរបៀបហ្នឹងយើងអត់ត្រូវការយើងត្រូវធ្វើការកែតម្រង់យើងរៀបចំឲ្យមានឧត្តមក្រុមប្រឹក្សារាជបលាំងដែលមានភាពសុក្រិតដែលយើងអាចជឿជាក់បានដែលយើងអាចប្រពល់ទួលនីតិជ្រើសរើសព្រះមហាក្សត្រថ្មីនៅទ្វីបអឺរ៉ុបកាលពីប្រហែល100ឆ្នាំមុនកាលប្រទេសខ្លះខ្លះដែលមានស្ដេចមានស្ដេចបោះឆ្នោតប៉ុន្តែបោះឆ្នោតចង្អៀតទេមិនមែនបោះឆ្នោតឲ្យប្រជារាស្ត្រទាំងមូលបោះឆ្នោតទេដូចស្ដេចប៉ូឡូញស្ដេចប៉ូឡូញមួយអង្គឈ្មោះស្តាលីនស្តានីស្លាសស្ដេចស្តានីស្លាសហ្នឹងគឺបោះឆ្នោត
Botch nọt, miên chân yết, còn thái miên nhạc để cho rôm nhạc để miên thịt thịt bùl nơi khăn ông bị kia nạ chạc ở cô lối nhớ, botch nọt, chơi rứ, phía ngã xa. Bên lúc, còn thái ở đây đi, xe máy ở đây nâng cư dương thư áo yếu bởi chia đi, xe máy chỉ cố thả trong rạc xa rịnh bà răng rửa ọt. Hay còn thả trong rạc xa rịnh bà răng, dương thái ta rịp chấm vậy thì mình sẽ phải những gọi là cài lòng o tới hàng tháng một năm trong sạch xa thì bà lắng ở miền cô ca miền cô ca cho bạn nữa trong cá chưa rớt đang là sạch mày vậy và ông con trai nó lục thiên địa bàn mình chạy cho bà luôn vì bài bọt vị thí xa nông ca chưa rớt đang hạt sạch này lục thiên chỉ trong cao này cứ tiện tương thay đi được lục thiên bàn chế đẹp sạp hỏi cứ chỉ khô tìm mà phải buôn đài rập bà hà nơi chân nam một con rồi cài sạch bầm bớt ngay thì bàm thì bầm mối cả cả đà บาทบาทสังเกตเมื่อคือการจับประเดิมในการแผลบรรดาอย่างคลางชีวิตเซคือตามใบปัญจิตปฏายในการกรุบสัตว์มนุษย์แต่ขนมเรื่องนี้ประมาหักสัตว์บางอย่างสังเกตเมื่อมันเคยบานประมาหักสัตว์โจรอันตรากุมอย่างนั้นดังใบสาวสร้างหรือกรุบยุติท่อส่งใบสำรับแต่เนี่ยได้บานสลับบัดบองชีวิตชีวิตเซนั่นเป็นนู่นคือคางคณะปะ ฟุ้งซินไปได้จีคณะปะริจินยมนั่งคือบ้านสลับบัดบองชีวิตชราหน้าโดยจีโลโคซอกไปเจดามแต่กิโยกตะบันสำรับในขนมกระซุ่มหาปีให้ยังสังเกตเคยมาต่อไปนี้คือมันตอนเนียนยุติธรรมนามุ่ยแต่ตอนเนี่ยได้บานบัดบองชีวิตในปีนู้ตีจีจงกราเนี่ยตาโลกเทียนไอเมียนจีสกเรียงปิวนี่หรือก็จีสกเรียงสนาซงอย่างไม่ตอนเปรมหักสัตว์ดังไปตรงเช่นเยี่ยงให้หนึ่งร่วมแต่งจมูกในปริจุวงศานุวงศ์แต่งอภรณ์เช่นช่วย ดังไปสร้างประเทศจีนได้ทะเลในขนมสเปียดดอกดันตาแบบนี้ลูกเทียนบ้านเมื่อนั้นจากขยมจังบานจังเอ๋ปีเจริธมาจากบูจังบานจังให้ลูกยื่นจังจำจังจำสำหรับเรื่องการร้องเสียนุการประองในมีนปีจุนยุคลูกบานบังไฮบังไฮตึกจัดตึกปฏิระบาดลูกกันไล่หน้าแต่มันทรัมไทยแต่มันซ้ำรุ่ม ลูกพระเตหุนสังจำก่อนตะจุนอุติหามุยกาลบอชนาวชนำปีปวันใบกาลุกมีคณะปะใบแต่ตัวบานสระชนาวหยกจัดเดินยิงจับอารมณ์คือคณะปะจีจนกัมพูชีคณะปะกิจกรรมนายที่เลยโลกีปลอมสระชนาวที่ที่นี่ทากีนุบานกษา สำเร็จโดยลุยปลอมยาวไม่ก็คือบ้านบุยไพรทองคณะปะที่ปีคณะปะฟุนสินไปหากคณะปะที่ปีคือคณะปะสามเหลี่ยมสี่เป็นรูปบอชนาทหายสืบเพียถึงก็ประจุมก็ประจุมถึงเรียกมาสักถึงบักสมัยประจุมเดือนที่มวยถึงสมโพธิสืบเพียไม่คณะปะสามเหลี่ยมสี่ โยนเคยทางเงียนการลุยปลอมสนับสนับยืมอัดแต่ลิงโจคนสายแต่ลิงอะไรแบบใบตึงบางสเปียตึงแต่ตัวสควอลทางการบอชนาวน์เริ่มเติร์ดเงียนการลุกสินมาดูจีจราเป็นต้องยืมทำการติดสักยืมอัดเติร์ดโจประจุมไอสเปียไออัลซาโตการลุยปลอมสนับสนับเนี่ยยังคนสาย เยี่ยมสมัยการร้องเสียรุท่านเอาบ้างเยี่ยมตือสมโพธิเสพีทำไมนั่งสมัยการร้องเสียรุเรียนรีบรรทุนท่าอัดตอนแต่คณะปักแต่งใบโยนพร้อมโจเตอร์เสพีต่ออ่ะบานลูกหมอกสมโพธิจังลูกทีนี้นะลูกเชียร์หนึ่งมิตรรุปเป็นประกอบในไอ้เสพีจิตตอนตะขึ้นกำลังคณะปักแต่ดำนั่งเอาไปเชียร์ขมายแต่งมูลร่วมขณี โจลไปโจลสเพียบานลูกมาสมโพธิบานลูกเยี่ยมมาทำลูกอัดเยี่ยมมาดาวลูกมีนจมพ่อชบานลูกจังบานคนสังคลายลูกครับปีพวกมีลูกอัดมาสมโพธิสเพียเดสเพียมันไอ้ตำนาการบานได้ข้อกูการชบับกูคาร์ตตะตะมันนุ่งยัยบ้าอัดเยี่ยมมาคือมันไอ้ตำนาการบานแต่ประมาณสักเขยเนี่ย คือตื่นในคนสั้นลุ้นสนับสนุนลุ้นต่างอ้อลุ้นมาร้อยเท่าไรแต่ประจุมเสพีบริสุทธิ์ได้แต่เราเสียรู้เป็นทางออกตื่น
บัชนอตบัลลังสนับชนอตรวมโลกชั้นแกะไปเชียร์เนี่ยเอาโลกเต็มปะทับตรามิโลกอับเยี่ยงตึงจังขยมให้ไปเชียร์เนี่ยทำไมจังเคยจังเคยประมาทสักสับไงนึงเอาเมียนเพียบคลาฮานเหมือนเด็กเอาเฮียนต่อตั้งจมวยคนซ้ายเหมือนเด็กยังกรุบกรุบข้างยังเหมือนเธอคลายคนซ้ายเนี่ยโดยยังจังบ้านไอ้ตัวคลุนไปยาวยืงอันนั้นยืงเหนียวยืงปัตตาโดยยังแกปี้ปฏิจิตยังแกปี้ชั้นแกไปเชียร์เนี่ยอัดเธอคลายคนซ้ายเนี่ยดูทางอัดเตยนะบอชนอตปีปอนดับผมไปอ่ะเดี๋ยวกระดาษกระดาษยกคลังเตาเอจะอ้อคุณได้ลูกหรือไอ้ตะประทับตราเอาไอ้เอาคุณสันเผยปีหลงเลี้ยกระนั้นปักซองครูจีดคุณสันบอชนอตเลี้ยซอยบันลองสับซากสับเพียนสับเพียมันต้องเจอข้าวสับเพียไอ้เด้การลูกเติมประทับตราเอาคุณสันนึกวิเคราะห์เนี้ยช้างนี่เอาจำเติมสัมประมาณสัตว์มนุษย์ประมาณสัตว์อะไรนี่คือข้อเนียโดยมีอย่างใดข้อเนียโดยทั้งไงหนึ่งจุดยังเพียงจังอ้อยเวียนผลลือจังอ้อยเวียนประมาณสัตว์ไอเวียนตัวสิบเป็นริจทว่าเพียงโยนขึ้นทับประมาณสัตว์บกเวียนปองเวียนบกเป็นลึกและขนาดหล่อลูกให้ช่วยไปเชียร์บานเฉินดูให้ช่วยกาเปียพอลไปย้อนไปเชียร์ปัจจัยตัวแต่เวียนวิญญาณเวียนผลลึกมีตึกเจ็ดมีปฏิมีเพียรไทรโทรบางอาจดาวตัวในตีต่างๆให้บอกอัดมีคุณสมบัติแต่อ่านหนังเจ๊อัดมันกาสไลด์สักไทยอัดมันกาบ้างบัดโลกประเทศจิตจงกล้าบันใต้เทียดขยมกรันใจจองจงยิ้มสู่โลกเทียนถ้าตาแปรมหากสัตว์สับไทยนี้ประหารจิตโลกมีจมน้องไว้มวยหรือก็มีใกล้กาไว้มวยแต่อาจเรียงมันเอาพระองค์เจงช่วยหรือก็อนุวัตตัวนิติเราบอกพระองค์บานแต่ตาขนมนิ่มยังจีบจีเรียอาช่วยไว้บ้านแต่ไปช่วยสไตล์ได้ลูกเทียนหรือก็อย่างมาบ้านโว้ยบริสไตล์คลายคนสายเราเป็นนักหาถึงมองไปจีเรียสามัญเทียนมันต้องจีคลายพยายามนะเนี่ยมีนจีสไตล์เนี่ยนะเฮียนเธอไอสไตล์เด้นะจังสไตล์แต่เฮียนเจงมุกช่วยหยัดต้นซอยบทถ้าเอาหยัดต้นซอยจะช่วยสลักเบ้งมันเย่ละสลักสับไทยเถิดดังคล้วนดังคล้วนปีตัวนี้นี่ระบกลุ่นแต่นิ่งใจพระรักษาธรรมนึงมันเถิดไอ้คนแสนยกรักษาธรรมนึงมาเธอจะรับแล่ขมิ้นก็รบรักษาธรรมนึงเอาไว้ก็จะซอกโดยเชื่อบานเลือกล้างแต่สลักที่นี่เพียบไอ้กระดิ่งระบกตลาดก้าดำไปเอาตลาดก้าเราหยุดติดทว่าจุนจนรองกลัวแล้วสักทีนี้ก็ไล่หน้าบนตลาดกาอันยองตลาดกากัดในเธอบาบริยังตั้งทีนี้ก็ไล่หน้าอัพมีนทีนี้อัพมีนช่วยที่เรียกอะไรนะคลาตามริยตลาดกาจังบนเธอเหมือนบานเจนะยังมีตัวนี่จีแต่มีใจขนมรักท่าทำมันเลยบนเธอเหมือนบานเจบนคนสั้นเหมือนเอาเธอเจจอกใจได้นึกทรานใจจังกุยเลรีบาลังนบางกาไอ้เธอติงมงดำไปบัดทับตราไอ้คนสั้นเอาคนสั้นช่วยจิตชนวนดำไปบ่มพลางจิตแต่เธอบาปเรียถ้าสักจังเธอไอ้เมื่อเธอไอ้กลัวจอกจังรู้มวยเรื่องบ่มไรปีคนสั้นแผลคนสั้นถังอะไรคนสั้นไอ้เธอกรุบรับทับทำเลยขย่มประมาทสักขย่มเมียนตัวนิดนี่ทีนี้ไอ้จะรีพิบในประวันตลาดกันให้ตลาดกาอัดมีนระยะระยัยคนสันไอ้มันถือมันเชี่ยตลาดกาไอ้กัดกันได้ทั่วบาปเนี่ยต่อสู้ทั่วบาปเนี่ยได้เกี่ยมเชี่ยสไลท์เพื่อจะถวายมันเติร์เอาตลาดกากัดกันได้จังไงให้มันถือไอ้มีนอำเภอปุ๊บระลุยอย่างน้ำมีนลุยโซ่จ่ายครองเตยชนะจินิกน้ำมีนลุยจังเดียจินิกง่ายดีค่ะตลาดกาที่อัดมีนเพียบไอ้กระเรียกตลาดกาปุ๊บระลุยตลาดการนั่นเจียอุปกรณ์หรือว่าจุนประกาศคนสั่งได้สักเรียกมาสักมันถืออนุญาตได้เอาเมียนสิบพิการแบบนั้นมันถืออนุญาตเถื่อนยืมคนสั่งจังหาบุคคลสั่งท่าเต้ขยมกินเนี่ยบังเจียนะขยมทุกไอ้เสียงจัดกลุ้นเรียกมาสักถึงด่ารีถ้าอัดจำอัดเธอเท่าอัดเธอเท่าจะไปคนสั่งอะไรถ้าขยมมันเยอะมันนิ่มนะเรียกมาสักอัดเต้เรียกมาสักยกเกย์ชั่วเรียกบาลังมาเธอเท่า
มาบำราคุณสันไอ้คุณสันไอ้โยนิปลังเธอชนวนโดยสับไทยขย่อมหนึ่งเดียร์ประคุณสันจ้ะเบิกขย่อมเจี๊ยบมาสักไอ้ประสักสับไทยนั้นลูกมีนสันจีดไปอ่ะลูกมีนสันจีดขมายลูกมีนสันจีดบารังลูกมีนสันจีดเช็คลูกมีนเตะปรีจะตรอกเนื้อสับแผงเฉินนะลูกแมนจะคว้าลุยใจคว้าใบโฮเบ่ใบเสาเย่จังลูกมันเธอคลายคุณสันนี่เอาเบิกลูกเพื่อนจังนะลูกเฮียนเพื่อนจังนะเป็นเชียร์ดิขมายหนึ่งดังกุดให้ใครน้าเป็นเมียนเป็นเชียร์มาแต่งนะช่องเชื่อท่าเป็นเชียร์ดิขมายนึ่งสำหรับท่าเรียกซาเรียกซาจะท่าบานดีประดับไปพวกเมียนสตัดใครโน่สตัดได้ช่วยกาเปียยื่นขนมเกลียวหรือบัตรนั่งไปเจ้าเอาสถาบันหนึ่งกงโก้สตัดเถิดท่าใครโน่สตัดเถิดท่าคลายหางสตัดเถิดหินเจงบกห้ามหมดกาเปียเป็นเชียร์ดิขมายตรอต้นตาต้นซ้อยกาเปียพอลประหยัดจิตนั่งเจียเอาไว้ดีอยู่บอลหรือบอกขย่มบุกขย่มไอ้นี่เจียจมุ้ยเปรียมาสักบ้านคือขย่มนี่เจียแบบสมเอาเปรียมาสักกายครูนเถอะนะเอาบ้านก่อนบ่ายจึงนั้นเป็นอุปจีเรียชบัดเจียจังเล็กซ่าเอาเมียนสถาบันริบบาลังต่อเตียนบรรดาเบอร์เนอร์จันจังนะเธอปุจีมาแต่ต้นขย่มเชื่อกายสับผมบุญเพียรเลยอาจารย์บางสักบางดังเดียดบาทออกกุญแจนะลูกเทียนปีพรูบัสันที่ยืนเกิดเหม็นเต็นเตอร์ประชาครองกรรมจิตทับใดสับไทยนี้ลูกเมียนแต่ประอองไอเฮาเมียนแต่ประเมตตามาองคือทาตะปีเนี่ยประอองนั่งโดยเชียงงี้สัวซอกนองกาเรือบอมรักปีกับนับได้ระบบได้กากบันไดยืนกลัวสอบสไดได้ประอองมันบานทั่วอย่างน่าดำใบเอาปฏิจิตนั่งบานสอบสู่บาดลูกเทียนได้ซาเปียวเลียบานโจมาดาวที่บรรจบระบบเวติกายืนนับเป็นดีหายสมอคุณดาวลูกเทียนจราได้บานแต่งแต่จำนายเปียวเลียนำใบบอสไลท์เพียงผู้บอสซาพองนังกาเทศนาวิสัยเตวเวนช่างไงสำหรับปฏิจิตช่วยสลายสองปฏิจิตสมอคุณจราลูกเทียนหายนังสังคมตาจูบลูกเทียนนั่นหรือกลายเทียนสมจุนิเปลี่ยลูกเทียนอ่ะเอาคุณคุยมากราได้บานตักน้องบอสสมเพียรนี่หายเพียงประกาศนาประสมรับไฟบังคุมพระเทรามิเทระนั่งทรงจุบิบดีบอบโอนโกนคุยจุลจิตเดี๋ยวอ้อจิตีสลายจิตีนึกระลึกหายสังคมธาอาณาคุปปฏิยืนนั่งคลีสฟานมันขมายหนึ่งนึกโดยกรองระบบคนสันเดียดเองแบบไอ้เรื่องนี้เวทกาสมัยสังกูชีระบายเยอะบางโจดอที่บรรจบหายก็บรรทายมุนนักใบขี้ดูจะตามรอดดองแต่ซาโกบังนองระบายเยอะการแต่ขัดดอจิตติดายหายคือการโจฮัตเลคาตามออนไลน์ดับใบบรรจบในตอนอาทิตย์ในขนมประเทศกัมพูชียุติเนียการนี่คือจะยุติเนียการระบบบอมโอนแต่งออกเนียบอมโอนแต่งออกเนียบันชีพสับหายโดยจีบันดัดแกมไล่เดตระกีบันสำลับในกราบประปอนนี้ผมต้อนมินยุติทอนในไล่หายแต่ไทยอนาคตที่นี่หนึ่งไอ้ปะปอลตัดดอสมาชิกระบบบอมโอนหรือก็ปะปอลตัดดอชิดขมายแต่งมูลพองได้บาดโดยเฉพาะโซนิมุนบองโอนนั่งบองโอนจากอ้อมเมตาโจร่วมโจหัตเลคาออนไลน์นี่ไอ้บันชันจิตติบองพอดการนายังโจบันชันคือยื่นนั่งตัวเจจุ่มเนี้ยพี่มันนั่งรบยื่นนั่งการไปคัดจิตมาดอนนั่งตัวจุกเจบาดให้ส่งบัญชีท้าต้นนั่นในได้ประเดี๋ยวคนนั่งบองโอนจากอ้อมโจในขนมการโจชมูออนไลน์นี่คือมันมีแนวนามันเนี้ยไอ้ยกจีโปรมีบานไลโดยเฉพาะผู้ยื่นไปออกเนี้ยเรียซาในสิ่งใดตกจิตจูนประกันดอกประดิษฐ์คนต่างอ้อสมตกจัดดอกผู้ยืนต่างอ้อคือมันเอาเมียนต้นในนู้ใบทะเลตะนาจะได้ขาดโดยฉะนั้นสมนิมนต์ประดิษฐ์คนหนึ่งบอกองต่างอ้อมีตาโจร่วมหายโจร่วมเตี้ยสวายโรคหัตถ์เลขาอัลบานกันติดฉันนำใบเอากาบรรจบในตอนอภิมณีบานจบใจขนมเปชับฉับของมุกนี่ไอ้เรื่องนี้สมนิมนต์ประดิษฐ์คนหนึ่งบอกองต่างอ้อคนนี้มีตาเทศนาในวิดีโอนำใบวิธีสร้างในการจอหัตถ์เลขาออนไลน์นี้เอาบานกันแต่งเงี้ยสัวบรรทอบรรทอบติดติดบาทเครื่องประกันนับเครื่องบาทไทยมากระส้มอ้อประกุนประดิจกุลแต่ออกเหนือได้บานโจรวมเทศนาการสายบรรทอบตัวในไทยนี้หาส้มอ้อประกุนดอกประดิจกุลได้บานแต่งแต่โจรวมดอกจุบบอลเซ็งๆในขนมเวทีการสำเร็จสังกูจีระบายเยื่อให้หนึ่งส้มอ้อกุนตัดดอกบองโอนแต่ออกเหนือได้บานโจรวมเทศนาจีประจำในขนมเวทีการระบายเยื่อส้มอ้อกุนหนึ่งส้มจุกเหนือขนมเปย์ฉับๆขามอกติดส้มถอยบองกลมเลี้ยหนึ่งส้มจุ่มนิบเลี้ย